忒多大人个生死最好。Hakim Bau這位有來無？今年正月半了，𠊎同你講了，𠊎都無跈kawan。你無問𠊎有跈無啦，𠊎無跈啦。啊，仰仔呀，過好看，無辦法。就這樣啦。瓦水，瓦水。毋係安到瓦水名啊你？啊？瓦水。你麼个瓦水𠊎安你，你做啥來夾𠊎安？啊？麼个罪名𠊎有啊，瓦水有啊。老實講，這瓦水你都無食到，食瓦水食到你都變瓦人。瓦水番人講麼个？Air bodoh啊。Air bodoh itu apa? Air bodoh itu adalah miras. Mengkonsumsi miras alkohol. Termasuk alkohol ah. Mengkonsumsi miras alkohol itu namanya air bodoh. Minum barang kayak gini, ini yang paling bodoh itu adalah air bodoh. Jangan minum air bodoh. 瓦水。你看𠊎食瓦水無？食瓦水人都變瓦人哇。朝晨啊，這𠊎兜去該barong該啊，這kan有間barong，𠊎兜去barong該買東西。買東西𠊎兜pesan，pesan買pesan榴蓮食啊，你食白水。你係無？你食白水。𠊎講，𠊎講食白水，你別電子，你帶兵啊出去呀。電子人啊，破掉呀。你都分𠊎駁啊，你莫講𠊎駁你咧，你好好的啊。你莫硬啊。Jadi𠊎兜買榴蓮食，𠊎兜坐來食吼。先來食一隻蘿蔔，乜都行等來哇。行等來也毋會老人家講毋正常樣啦吼。用佢跛腳又毋係跛腳，用佢揮手又毋係揮手，摎揮手揮腳樣啊，佢都喊佢姆都買Coca-Cola。買Coca-Cola時佢姆，佢姆毋會買分佢啊。佢姆毋會買分佢，係𠊎講𠊎買分你啊，係無啊？Jadi佢姆都毋肯，毋肯佢都發閼。發閼佢姆係恁老了，又毋曉行啊啦。Jadi佢都去別堂哦，佢毋會睬佢姆啊啦。佢姆都恁老又無曉動，佢愛買佢，佢喊𠊎帶佢轉。𠊎乜帶佢轉咯。帶佢轉，佢無sekitar毋會多遠啦，係會sekitar 100-200 meter樣嘛，𠊎就帶佢轉。𠊎講，若無阿妹帶你轉，佢就毋會行哦，佢就喊𠊎牽佢啊，無時佢毋會行。𠊎講，這都死。Tapi毋怕啊，行好心吼，牽蘿蔔乜毋會做麼个，𠊎就牽。牽牽牽行到半路，佢講佢腳軟了啊。就因為佢會撞𠊎，無𠊎都倒，這都死，腳都軟了，行行啊。𠊎講無時𠊎行啦，𠊎講啦吼，你行好，用佢腳軟了，佢講。啊，𠊎就牽，牽到佢个兜个屋咧。佢屋个咧，pokoknya佢屋咧，你講佢恁苦又毋會恁苦，你講佢苦都恁苦。啊。啊，𠊎就牽落去背，該隻倈聽到人家嗌𠊎，就該笑。𠊎講𠊎帶若姆轉咯，𠊎講，佢就該笑。這姆講，哦，𠊎這隻倈死無用了，佢講。𠊎還來个鬧事个，佢講。吂知个屋下肚就有隻倈，有該隻倈，𠊎講若這隻倈死哪。𠊎講啊，該隻倈門背隻倈毋正常，佢講。𠊎還到佢講，𠊎講會仰樣咯，吹過𠊎講。啊，無閒𠊎就牽佢落去屋啊。講感謝你，講你愛食水無？𠊎講，哦，毋使，𠊎講𠊎毋使食水。𠊎用个麼个哦，𠊎榴蓮食無食酒，等𠊎牽佢轉。該个也無看到，也係毋正常啦，看到啦，也係毋正常啦，恁講啊。該咩个聲啊，佢langsung个就毋知會有樣个咧，恁老，該咩恁老，sekitar上中下有80歲樣个。哎，毋係𠊎就牽，啊，𠊎講佢，啊，𠊎就帶你轉哪裡好，啊，𠊎講，啊，你𠊎翻倒轉去哦。叫你吂好走，佢講，𠊎个HP啊，等毋妥當啊，用𠊎倈妹共𠊎接个用啊，也你接毋來用，無接到，有人工用看毋到片用。OK啦，𠊎喏，好啦，毋怕𠊎tolong你接好來，𠊎講好，共佢交好來，交好來。無啊，該个呀，倈仔都行人轉bangunan呢。該倈仔做事个三啊倈，該隻倈都過牙，該个細倈過牙，用正常，該屋下肚隻倈。無下佢罵个咩，罵毋著樣个。𠊎行人走了，等𠊎聽到的。佢罵个咩，罵會無聽个。𠊎屌你咩，叫你帶到人來到買，叫你頭先你拍人去，叫你愛喊人牽，叫你無拍人轉來，佢講。罵到會無聽个，𠊎嚇到。恁樣就若這老人家毋知麼个罪，𠊎講若這倈三隻倈無結婚个，無用，無用。Jadi這老人家都食到恁長命个啦，又分這倈罵到聽毋得个啦。Jadi𠊎就坐得佢毋會罵𠊎个，𠊎若係佢罵𠊎，叫若罵咧，就好心分雷打啦。真正好心分雷打，𠊎係帶若媽轉，若媽係講毋曉行了，佢叫恁樣了，佢講。佢問𠊎也毋會認，𠊎講𠊎印尼人，𠊎講。就今晚𠊎YouTube又出了啊，𠊎應該出YouTube啊。啊，𠊎就行人走咯，𠊎又毋會睬佢。𠊎就行人走，毋會睬佢。𠊎離去毋會多遠，才100-200 meter。無行，𠊎就行問題。啊，該間屋啊，講佢姓賴人啊，該男子人都啊，該山頭肚个苦，山頭肚个屋。Jadi該屋啊，變荒屋啊。荒屋時𠊎就去問佢，該𠊎有來無？𠊎講，叔，𠊎講你會啊，你苦到？係話佢講話，𠊎叫𠊎在啊，你人个屋裡苦到了，佢講。𠊎講你啊，你苦啊，你啊，你啊，爛屋裡苦，𠊎講這屋係有鬼啊。講切係話，這屋切有鬼啊，你到底會恁敢啦？講無變啊，佢講，哎呀，隨時來啊，佢講，老婆就離婚離，還到細貨又無睬佢，佢講。哎，𠊎講，若命都在講啊，該人家个屋个了，該荒屋个了，該屋了，有得用个食芒果讚哦啦。啊，佢个吊面像，𠊎有看到，𠊎都行去看佢。𠊎講，若命都，講𠊎係60歲了，61歲了，佢講，佢笑嘛。講佢61歲，生啊，人一下老之時啊，你無人愛，該無人愛啊，真棒。還後生時多人愛，老落去啊，又上個60零了，無人愛，他超冤枉啊。啊？啊，兄弟姊妹都毋會有啊。啊？Apalagi你後生，你無存到有。你後生之時啊，都無存到有啊，都該生人你老了，才老一條狗啊，樣啊。啊，該別國該苦，比一條狗毋上啊，該命啊，係真正个淒涼啊，𠊎無騙你。該老哪儕愛哦？你去若親戚个，去若老弟个，吂講過若老弟係毋愛你。你去若老妹个，吂講過若妹婿愛你。啊，結果乜就係一條，比一條狗毋爽，乜有啥眼人个東西係，也係恁樣過。啊，apalagi你啊，佢還暫時還有做，一條街毋愛也毋會分佢睡啊。啊，該歇人个爛屋殼啊，該也門背該苦到啊。你也會淒涼哦。啊。𠊎講你為若老弟个過年，你會毋會若老弟屋个苦哪？佢講毋曉，佢有細貨咧，佢講，啊。你係佢有細貨，佢講啊，雖然佢老弟喊佢啊，該苦啊，tapi佢細貨都毋喊，也係難了哦。像𠊎做人个東西，講無變咯，愛毋愛講，𠊎乜阿里人个爛屋殼該苦，該人个荒屋啊啦，無人歇个啊。該係講自家个山口樣啊，這，恁苦恁苦，恁翹恁翹啊，這。𠊎看到這無像阿里薩个人啊，這。該毋家己个水，該唐人哦，自家个唐人啊，自家个山口樣無啊，無，真正無。自家个山口樣了，無看到有唐人。恁翹恁翹个，該巴薩个水啊，該老康樣樣恁少啊，無看到有。該馬來西亞裡有个。你看那個係麼个，像該美麗个啦，美麗鋪頭个啦，啊，該兜唐人啦，該陣你後半日𠊎問佢，你做麼个？𠊎問佢，𠊎講你做麼个會你鋪頭裡睡，你無屋个麼个？Jadi𠊎敢敢問佢，𠊎敢會驚佢，walaupun佢發狂，𠊎喏，佢發狂个人，pasti佢都毋會打人。𠊎講，佢講，𠊎這做麼个會你鋪頭裡睡咧？佢講，𠊎个子女啊，你講毋愛𠊎了，佢講啊，哈？𠊎講，若子女毋愛你，老闆講咯，若子女會毋愛你啦，毋係原因啦，敢有原因，著啊？若子女會毋愛你，敢有一隻原因？𠊎敢會問清楚个，𠊎毋係慢慢，𠊎愛打理若事情，𠊎問若清楚咧，𠊎講。哦，佢講往擺𠊎還後生之時，𠊎細婦，𠊎老婆時，叫𠊎叫家屋窮啊，叫𠊎有鐳之時，𠊎做臭个樣啊。啊，隔日都無在有食酒了，無轉了樣。鋪鋪都無轉，鋪鋪都無轉，佢講。結果叫𠊎老婆啊，這毋曉原諒𠊎了，佢講啊。毋曉原諒𠊎，叫𠊎知道，今晡日叫𠊎老婆也翻交過了，𠊎子女也鬧𠊎了，佢講。一屋都鬧𠊎，毋曉原諒𠊎，叫往擺𠊎食裡酒轉去打佢老婆樣。佢老婆會打，佢細婦會打樣。今晡日叫𠊎會啊，你鋪頭裡睡到啊，叫啊，𠊎真係後悔啊，佢講。佢講我噭啊。佢真正講到噭啊，哦，𠊎講。因為咧，你做錯个生事，你就還無你定處罰，𠊎講。佢講我噭。𠊎毋敢擸佢哦，asal佢忒重个kasus咧，𠊎毋敢擸佢。佢講我真个噭，𠊎講淒涼个你哦。講這下𠊎係做一隻人係樣，係有人分𠊎，𠊎就曉食，佢講。係無人分𠊎，𠊎又餓，佢講。哎，你係你笑，你會肚屎飢無哪？係你毋會肚屎，係你會肚屎飢，𠊎帶你去食。講細老弟，講𠊎一路來，這𠊎毋會麻煩人了，佢講。上下這講，這𠊎个三八桶，佢講，看有壞落地有食無，佢講。𠊎也樣食，佢講。淒涼，𠊎講。𠊎講，這切喊到若个因果啊，𠊎講。講切係話，講今晡日𠊎定處罰，講𠊎知，講。𠊎這又个係拜神个人，佢講，今晡日𠊎定處罰，講𠊎知，佢講。像這下樣，你愛兩班來改變啦。𠊎講這下𠊎隨時來兩班改變，佢講。親戚，親戚都毋愛𠊎啊，佢講啊。啊？細伙，細伙都毋愛𠊎啊，兄弟姊妹都毋愛𠊎啊，佢講啊。哎喲，佢个苦啊呢，會吹過个。該包掉一頭食掉，該包你个三八桶个鹹个麼東西，拿該包拿有過期有生菇个鹹个拆啦。佢一頭食到一頭出目汁啊。講了𠊎係，佢講，在你鋪頭裡苦哦，佢講。係啊，𠊎命，佢講，係天毋會分𠊎唱，講𠊎就毋會唱命。係天會分𠊎唱，會分佢處罰𠊎講，咪等時間咯講。故所以啊，這kawan，因為𠊎踏在世上个人生啊，這有多少鐳之時啊，這細貨番婆這你無奈做啊。到細貨番婆離開你啊，這，你就係一隻一條髀个狗毋上。人家講啊，這，有之時，莫毋記得無之時啊。啊，有之時，也到薑木來拋皮啊，愛記得無薑時啊。呀，愛記得無薑時啊，有薑時，有薑木拋皮，人家講啊啦，愛記得無薑時啊。啊，今晡日啊，你都電腦這係karma，這membalaskannya个keburukan。啊，故所這樣久啊，這membalas喲。第一你都老了，第二你又有做，第三都無人愛你，第四你就一隻，喊到一隻馬，一隻野獸了無人愛哦，係這樣哦。啊，衫褲著到無半个，無身朋友爽，啊，巴煞裡睡个睡，無分人看得起。該sebenarnya係哪儕做得來哪哈，有時該有想下轉，到尾你人生會恁樣，你還無因果做出事情，今晡日你得。啊，人有罪過，你乜分人食，人有罪過，你乜日日過吧。啊，故所以你後生之時，你莫做到超過。對若个子女，對若个阿爸阿姆，啊，對你老之時，你karma就membalaskan若个keburukan。你知道係無，朋友？啊，你𠊎看過恁多个哦。因為𠊎問佢哦，佢个masalah從哪位來啊？𠊎敢問，𠊎毋會驚佢發。𠊎做人𠊎也曉知。啊，𠊎問你，𠊎無merugikan到佢，𠊎湊佢食，啊，到𠊎分到鐳佢，啊，𠊎有一隻經驗啊。你無看到該發狂个人，你毋會佮佢聊，𠊎一樣樣佮佢聊。你無看該巧个人，你毋會佮佢聊，自家一樣佮佢聊。自家聽佢講佢个masa lalu akan kenapa bisa terjadi sesuatu yang buruk untuk menimpakan佢个diri，你分明無？Kawan。啊，pasti ada sesuatu，佢pasti menceritakan ada。啊，像頭先該隻啊，𠊎問佢啊，啊，佢講你在哪位人，佢講𠊎在沙龍人。哦，𠊎講你到尾會哪裡睡，佢講無變啊，佢講啊，只會有會鐳啊，𠊎講你有做事無？有，佢講。你幾多歲？佢講𠊎60歲，佢講61歲。𠊎問佢話，該麼个大山肚个屋个看啊，該啦，該屋啊，已經放个幾十年个屋了啊。啊，又無火，佢講恁多蚊哦，佢講啊。你會淒涼啊。Tapi係講𠊎這，比方來講這，會多多鐳樣講啊，這你都苦个人啊，這，𠊎減到做一堆這。做一隻尾个養你兜廢人啊。啊，啥个60零歲个廢人啊，做麼廢人啊，自家喊到喊到喊到个。做一間屋个故事，一間一間一間，毋好像本地做屋樣，一間屋一間屋一間屋。買一座山啊，一間屋一間屋啊，啊，買有個山个啦。啊，喊佢啊，該olahraga休勞，種食，自家買，每隻月啊買到米分佢食，啊，佢愛種買个菜種，啊，都係若个，買啲。Jadi分佢masa lalu akan datang佢啊，該食啊，毋會該會，買老人家講一條狗樣啊啦，一條狗咧都喊人會畜啊啦，毋會講一隻人。啊，啊，自家做一間屋，一間屋，一間屋，做到來，啊，該兜米買狗分佢等佢个養老。啊，啥你曉聽通你都該食啊，你煮來食啊，你看到買你曉煮个，你都煮了。𠊎屌你，講話啊，仰人走來都會啊。你毋需要看哦。像啊，你兜人像啊，有鐳人佢仰樣處理哦，仰行好心哦。好到欸。你會想，你會想𠊎兜買東西，𠊎都無分你想啊，你想𠊎兜買。你有買杯你愛講欸。啊？欸，阿哥。你愛買東西？講𠊎搞買咧，還無買？結果。啊。 你係買MD啊？ 啊？你係買？ 你PK？ PK啊？ 哦，PK，PK咪PK了啊。 欸，對个PK了呢。 哎，𠊎頭那天。 咪對个PK了。 啊，係咪𠊎請你PK，該係你接到PK哦。 你接𠊎啊？ 𠊎接你？ 係話？ 你permintaan, lalu 𠊎 terima。 你難得𠊎PK欸。 但係會無人上呀，你無安全跟不呀？ 無啊，無人啊。 無人啊。 係話，自家單隻都單隻，無分人家上欸。 哦，恁樣啊？ 係啊，單隻欸。 𠊎這無分人上哦，恁樣PK咪從頭接落去哦。 係啊。每日自家， 𠊎想做人開工啊。 每日自家都恁樣都好啊，兩儕恁樣啊。 哦，恁樣。Tapi你PK曉上人了啊？ 曉欸，毋曉。你分undangan，曉，分undangan，可以三四隻。 可以，可以，可以。你嘛你TikTok搞到恁瘋狂啊吼，你真正瘋狂啊，TikTok。該Facebook係分佢打到，Facebook分佢打到。 打忒咯。 這下這出咗一隻aplikasi啊，這袂強啊。 毋係。 這aplikasi啊，這可以這。這佢比方講，佢毋係像TikTok樣，佢這个個人个又過大啊。 毋係啊，佢个。 Cuma該垃圾咧，恁垃圾个咧吧。該妹子你咧，切多个係。該當係敗家伙，𠊎看到。𠊎無落，𠊎毋敢落。Cuma𠊎有亂落，𠊎去看啊咧，我佢去搶，𠊎想講不要驚，tapi恁多人看到个。 係啊。 該垃圾咧，垃圾也妹子你那個擺形狀个。你樣食夜吂出門係無？ 𠊎出門哦，正轉話食，今日食飯啊。 毋係，𠊎頭先𠊎問你啊，你老婆細貨會無轉啊，會你自家轉啊樣啊？ 可能𠊎也轉夜市去無？ 哦。OK，OK，來，該你轉一下地，該年初五算係毋會一下地啊，吂？你30暗轉年初五啊，會毋會一下地啦？ 一下地啊，biasa𠊎轉這兩個禮拜去。 轉去你也會尞，咪八角天該尞掉落去嗎？ 無去該屋下尞个，無出。 毋係，𠊎問你，你八角天个伯公做恁靚啊，講个狗擺去到你條工啊？ 係恁靚个。 該老伯恁菜有八空个啊？ 有。 該隻老伯八空，佢該係一間屋屙屙立立个哈？ 係哇，無菜都無菜哦。 該事實該係賣衫个親戚啊，講佢會用苦到樣个啦，有人分佢食到全部賣个。 有。 Hello。 有，有人分佢食咧。 喂？無聲啊啦。 有，有聲，有啊。Hello？啊，有啊，有啊。對，我想。 有个，有聲个，bisukan mikrofon。有聲个。 有聽到嗎？有，Hello。 有，有。 阿哥，Hello。 有啊，有啊，有啊。 你𠊎都昏了，你無聲啊，你看。你跌到會硬骨咯。係𠊎硬骨，係你硬骨。Putuskan。Putuskan。好了呀。呀，你看他硬骨。哎呀，你看他硬骨，哎呀，你看他硬骨，哎喲，太多，太多，太多。哦，400啊，8啊。你看。HP硬骨啊，kawan。HP硬骨啊，kawan。啊。看到啊？斷手啊，我會禁死啊！呀，真正毋妥當哦，哎喲。哦。你跌到車河道樣个喏。斷了，這還會有個人sambung啊。在哪裡？OK。來翻講。鄉下人个東西了，kawan，𠊎同你講呢，後生之時了，後生之時了，你無賺啊，有鐳了，到老之時了，你就知了，kawan。到老之時了，兄弟姊妹毋愛。Apalagi阿爸阿姆死了kan？阿爸阿姆死了啊，係啊，兄弟姊妹都毋愛，因為你老了。啊，係你老時你有鐳還毋怕哦，你老到無鐳了，你就苦哦。啊。啊？兩班人啊，這人呢，愛有結婚个著，事實來講，愛有為一家庭來。哎，屙尿个尿出咯。你講幾擺啊？你出來啊！你講緊幾擺啊？𠊎分人納个，𠊎死了，𠊎樣多歲。你講話會恁樣子啊，慌啊！你想啊，講話个真正个電子，你老實啊喂，你不要問你。你我鳥个。啊，電子講个，你把𠊎老家伙个咪？啊。但係本人負責，𠊎个還有種个電子掛吼，你老實个，啥个？你老實个，老啥个？也嘛，人本來你也講个都無人啊，你看你把到愛按差嘛，哎，電子掛吼，哎呀，哈。你阿媽相信𠊎曉做啊？你把做簡單，人家都不能不能，你把電子啊，你也愛佮你，哎，你也愛佮你講啊，跟這個唐晶晶，你這，你都一部分个人啊，一部分个人啊，你無點點博人本啊。唐晶晶个老人啊，你毋曉做了啊，你無耐時好分人本啊，你這。你唐晶晶教阮好手好腳啊，你唐晶晶無博人本啊，對啊。你兜三日空搞搞啷啷个聽你，無你有博人本，毋使做，有人來本了嘛。你無電子啦，佮你講，對啊。你兜這唐晶晶啦，三日空啦，搞啷啷个聽你，呀。甲老做人啊，得點點分人本啊，得較屬於這一隻廢人啊。你這廢人啊，好手好腳，你分人本，你就你袂笑你無？啊？喊到廢人，喊到買一隻渣渣个人啊，廢人啊，佢有做事了。第一目珠又浮忒了，第二手腳又行了，啊，itu wajar。Karena佢有做，自家wajar分佢。喊無orang cacat啊。對啊。啊，都喊無一隻廢人啊，佢有做了，你分佢aja gitu。Memberi orang yang tidak mampu, yang tidak kerja, yang cacat, yang cacat fisik atau cacat mental. Tahu nggak? Kalau kamu masih bagus badan kamu, pikiran kamu masih murni, apalagi badan kamu sehat, kalau kamu tuh orang kamu memberikan kamu terus, berarti kamu itu sebagai orang cacat atau kamu berarti kamu malas tidak mau kerja. Ya. Ah. 你把到你好手好腳，點點分人本啊，樣你把到好个咩？擺點點分人家sedekah樣啊。你把電子有手有腳毋會做啊，點點分人家sedekah。你sedekah都驚死。你想一下，今日sedekah，少做sedekah，你都毋會做，因為你jalan死看看了啊。Hanya duduk manis orang mengasihi atau kasihin kamu. 每日錢，每日sumbang, sumbang sana, sumbang sini。你sumbang都驚死啊，gitu咯，你想个。Biasa个廢手廢腳啊，就佢還能做啊。你把到佢無做啊，佢就會佢廢手，佢因為佢sebagai manusia，佢sadar。Kenapa dia sadar？Kalau佢笑，點點分人本啊，樣啊，佢serba salah。Kalau佢mungkin佢還有做佢kerja。Apalagi你好手好腳，kenapa kamu tidak sadar？啊？你想？ Apalagi𠊎說你謊，啊，好手好腳𠊎分人sedekah。真正哦，你看啊，會記出頭講啊，你長時間，你出門你來養腳，你麻煩人啊。你來了這个dunia itu，你merepotkan orang。該又講無鐳又會叫哦，該師傅又無讀書都無鐳了。做一隻人begitu，tolong你會爛个喎。啊？你無聽該阿福講啊？𠊎tolong你一輪，𠊎係無tolong你兩輪啊。啊，你聽真真，各位。啊，你無法再尋tolong了啊。𠊎tolong你一輪啊，𠊎無係tolong你兩輪啊，你聽真真，各位，你就會知了。啊，有人係tolong感謝哦。人家tolong幾十條，上百條，有頭个了，也嘛無買錢多，買無必貴貴咯。啊，這個係樣想話，tapi係你愛知話，你係中意个鐳話。啊，中意个鐳，你愛知話，kawan，師傅，在親也暗也有个無？你莫問𠊎在親也有个無，𠊎無打理在親也个嘢。可能你聽真真，𠊎無打理你，都係荷包个，拿荷包打理你好打。你還有真濟無得你个个个咧，𠊎無打理你都係荷包。往擺咧，𠊎先係無打理你个荷包。你還係毋會呢？𠊎無打理你，你問啥啦問？該了解有真濟問你。呀，你無來你問，你問啥啦？Di sini salah alamat kau. Ya. 𠊎無得信你兜呀，但係呀，係啥事？但係呀，你siapa你來？你呀，salah kau. Ayo, dah cek ni, wah, Sanjaya ni permintaan kan? Udah naik. 你一苦，你都毋會做，你知道用个鐳，你知道按歸來。啊？啊，到今時鐳，又个知道按歸來，一下準啊，新也出對，又像知道按歸來幾十條，樣啊。Ya, Sanjaya. Hello。你毋會講，喂，你上來到買，毋會擺出分人看啊？Yes。二、三，你還啊呀？你兜來兜毋會講，喂，你小李𠊎。啊，你个攏了，你上來無講，喂了，你好像還睡目。呀。啊，係。好。上來你無講話，又無擺面分人看。Berarti ni kan nggak sopan. Kalau kamu mau nolong saya, kamu sopan dong. Masa? Mun sana dia. 唱來。OK，買个。毋係，𠊎係出去尞个，有工人來到。差了个，那充滿差了个。慘了耶。慘了耶啊！你試著係無kawan？係講，兜分人分个人啊，兜喊到一隻灰手佮灰腳，該無變到佢分人分，atau佢父母。佢毋曉做啊，父母啊，目珠又破个啦。啊，灰手佮灰腳佢都毋曉做了啊，啊，自家好好个人都看到佢了。Wajar itu kita kasih dia。Ya，𠊎試著你分到佢，你也毋會曉。你分到佢較天了，無過好，佢都惜你啊。Kalau佢好手好腳，你分佢，berarti dia你个加罪啊。該都喊到加罪。Kenapa itu setiap orang itu tangan bagus, kaki bagus, mata bagus, kamu memberikan sedekah dia, kamu untuk meresahkan dia. Nomor satu, dia malas. Nomor dua, dia pasti tidak mau kerja, harap minta doang, harap orang membantu. Ya. Nah, itu nomor dua. Nomor tiga, dia tu suka ngemis-ngemis, suka nangis-nangis, suka cari susah-susah, atau dia suka cari masalah. Ya. Ka恁多款人，知道對kan？早早片个細人壞忒了啊。Ternyata个細貨真正壞忒啊，啊，該時無分人，無人曉tolong佢了啊。Karena做人udah騙kan了啊，bikin dia malas壞啊。啊，等你真正壞忒，哪使曉tolong你了？Karena你udah騙人騙kan了kan。啊，毋好。其實merusakkannya ke derajat啊，derajat dan martabat. Setiap orang punya derajat dan martabat. Kalau kamu tukang minta, tukang ngemis, derajat kamu lebih lemah atau martabat kamu jadi tidak orang, 無人看你一起啊，你个martabat啊，ya。啊，apalagi愛做賊了，還過死咯。還過死咯。又噭，又愛做賊，又無人相信，又該tukang minta，哇，無一樣好个，死咯死咯。你講恁靚也無人愛聽啊，𠊎操！Kalau你雖然你噭到，你苦到，第一你還愛做。Ya，第二你毋會做賊，人還曉吹過啊。人還曉同情你啊。啊，第三你毋會講徛到愛痛，人愛理愛解，人還知道。有一隻同心，啊，人曉牽帶你，你會有帶到有麼个masalah咧，人還曉幫持。Itu semua kembali ke你自家了啊。Cak kawan，毋好講人烏搣壞你，人看衰你，人講壞你，itu semua kelakuan sendiri。 Coba kamu punya kelakuan bikin baik. Kamu kerja, kamu rajin, ya kan? Kamu bagus, banyak teman, kamu banyak curhat. Otomatis人kan看到你，毋會你騙人，毋會該騙人，kan？啊，你个derajat就曉好了。人曉好，bisa baik。Orang sejahat apapun, orang seburuk apapun, kalau kamu mau ubah, pasti bisa. Karena kenapa? 你還有在bumi裡啊，還有melangkah你个sesak nafas ya, itulah untuk kamu, untuk你改變, untuk你berubah. 還有kesempatan untuk berubah. Kalau kamu terus-menerus begitu, wah, itu susah. 𠊎想看衰人嘛，人愛改變之時就一下啊。Kalau係人毋愛改變之時就死咯，係吧？啊，像𠊎啊，𠊎愛改變，𠊎毋愛多想事情 𠊎毋會到天使會，𠊎毋會到行禮主上世了，𠊎愛改變，𠊎愛做人，𠊎愛做事，𠊎愛尋鐳，尋無真正好食好用个鐳來。Benar sekali，師傅。𠊎毋會行這新路了，𠊎改變嘛。𠊎改變差毋多，𠊎merubah, merenovasi diri sendiri, itu namanya merenovasi diri sendiri. 到連𠊎屋恁濟哦，𠊎屋漏水愛兩百天。𠊎愛換新atau愛改atap，係換新就恁燒，改atap就恁靚，tapi頂到兩三年哦，還漏水。Kalau改新就恁燒，恁樣想啊。啊，你愛renovasi若屋啊，啊，差毋多merenovasi diri。Kalau merenovasi diri，𠊎 ubah。Sekarang saya tidak perlu minta sama orang, saya benar-benar jadi manusia. 祝新年師傅。 講話都無用頓啊頓，開kamera个。 𠊎講話，頓啊頓啊，師傅。 你講話頓啊頓，頓啊頓，你若會吂講好，你先學好來講，呀，學正正來講，講話無用多頓多頓。呀，你無擎掃把，擎掃把你出來啊，你無掃把，你毋使看。你知道擎掃把無？你信你𠊎啊，出來。你想愛講話愛多頓多頓，頓咪大連時，講話愛講正正來話。你想愛講話愛用頓頓頓，你都無正當愛佮人家講話啊。你想愛正當講話，面搣出來分人家看啊。𠊎都無條等你，你想，這講幾百話樣啊，多頓多頓啊，下腳尖啊。還佮人家講話用頓啊頓，頓啊頓。吵kawan，講話乜講好來，上人个路嘛呀，吵。對於講𠊎等你，啊，頭先𠊎講了很多memberi kan。啊，kalau mau berubah sifat, mau berubah pikiran kamu, mau berubahkan jiwa ragakan kamu, itu semua kembali ke kamu. Bisa, saya percaya. Apalagi dia你做一隻名聲恁毋好。呀，啊，第一你無該苦了，無若屋該苦了，第一若姊妹都看你毋起，你無該苦。無想該屋係若个了，毋做得。Karena自家做生人來，敢敢出現去做。毋好講驚死了，𠊎毋會佮人家做工，往擺𠊎做了頭家个人。係kan？你莫講𠊎想啊，你想一定你丟手了啊。Ya, benar apa kata Sifu Oni Tofo。因為你想來丟手了咧，你莫講想了啊。𠊎咧丟手一輪咧，都無丟手兩輪啊。你聽真真。Ya，該你寫个一兩下，你分𠊎block呀。Ingat。丟手一輪，無分你丟手兩輪。𠊎做人咧，𠊎毋會分你兜丟手。OK？啊，你笑𠊎毋suka，你出來啊。毋好鳥來得食無用呀。OK？你memberubahkan若个diri。第一，𠊎做麼个分人看衰，做麼个屋下肚人看衰𠊎。啊，該時你會sadar了啊。毋係講外人看衰你哦，該外人看衰你，你無事个發，該毋關你在事。最重要屋下肚人。Utama屋下肚人，看衰自家，啊，你就會走遠一點去。你無harap个身家，你無harap warisan啊，belum tentu warisan交付分你。Ya. Apalagi你恁多兄弟姊妹，apalagi你做到得人惱个生死，你莫harapnya warisan. Warisan belum tentu warisan itu membahagiakan kamu. Kalau你無做嘢，或者你harap身家咧，樣般講到，七頭係肉，七盤係肉，小背係肉，小盤係肉，小背係肉，七頭無肉，搭毋生。个意思啊，你分明啊？ Bintang Seribu, Bintang Hibu係無？哦，𠊎請个Bintang Hibu。Halo, apa kabar? Halo. 講喂。 Halo, salam kenal ko. Oh, salam kenal. Halo, salam kenal ko. 唱恁無好聽个聲哦。 係啊，係啊，係啊，翻唱，翻唱。Jadi你个食到乜會恁樣，个聲會恁多，因為你个變變啊，那个HP个上live啊。你个恁多人看𠊎live啊，到一兩儕了，變變，jadi你上live个佢才恁樣樣啊。Nah, kamu tu jauh-jauh, jadi kayak天線dia kayak efeknya 毋會terganggu gitu loh. Nah, itulah masalahnya. Wah，你去行展去，你都係看live个行展个。啊，佢就毋會gangguan嘛。行展。Halo。開聲咧。 Halo. Salam kenal ko. Nah，你个恁多人開HP來看啊，變變啊。 係吧，係吧。 Jadi你，係吧，係吧。啊，jadi你HP你恁多儕个你行展个，無个變變啊。好啊。 啊，行去喂，行來行去，到你个地方。 啊，加上去那個，加上去那個，OK，OK，可以，可以。吵人啊！哎。OK。Kalau你agak吵人memang愛講話呀，OK啊。該講話聽到gangguan。 好啦，你行開哦，𠊎就出來哦，行開哦。 因為你啊，該太多人。 哦。 本本。Jadi你HP你分交代啊，个天線相像啊。啊，jadi吂愛講話，毋會做麼个啊，OK？啊，你hi先呀，thank you呀，OK？啊，thank you，hi先，OK？天線無恁吵人講話，最重要天線愛好。Da Vinci，Da Vinci啊，無相無麼个東西。愛上𠊎live300零儕pengikut。Level空。OK。毋係那麼上嘛。啊，老實講，這下𠊎頭先講个，跟𠊎講个半半餐吼。你就過婆，過婆嘛？你有過婆嘛？係麼東西過婆？Mary愛上。𠊎接來若講呀。36儕pengikut，37儕若mengikut。Tahap六。Mary，你上來買生死，Mary。Hello。 哈。Hello。 𠊎知道你曉算命哈？ 算命？仰般算？你講係知道个，係你知道个，係你道个。 你係算个命啊？ 你會知𠊎，毋係你會知道𠊎曉算命啊，樣啊？𠊎像𠊎曉算命个。啊？咩个啊？你喊𠊎算命，你會搞，你會對無？你會搞salah無？因為你喊𠊎都無跟人家算命啊，𠊎鳥欸。 你看𠊎咩？ 呀，你喊𠊎算，你喊𠊎算鐳，𠊎就曉。 哦。 你喊𠊎算命，𠊎就毋曉。係講喊𠊎算鐳啊，一到 M，算𠊎喊你算啊，算𠊎喊你算啊，婚姻啊。 你个婚姻毋係算，該錢該生仔係識，你莫下粒咧算，算婚姻个生仔嘛，呀，𠊎講你聽。就係該个老人家个咧，呀。今日你知道，今日你知道無婚姻，下年又知道無婚姻，隨時又跟緊來了，隔你隔毋對，隔該隔毋對，跟begitu，呀。啊，隔到你家，隔你家就愛騙人，隔到該家，該家愛騙人，該係算个，該有得爭辦个了，該有得爭辦个了，每隻人都知道，恁樣个perasaan begitu kan，該毋係算，每隻人都知。你就哪想你話，到尾𠊎會做人會分人 哦，你跟行啊，跟用心咯。 啊，你講个，你講个。 𠊎25歲吂結婚時啊。 你25歲吂結婚，會18歲，會30歲，會100歲吂結婚，tetap一條路，著無？啊？啊，你就哪想啊？𠊎25歲吂有結婚，但愛情侶談該談，買年金，啊，你有想个話？呀，毋係恁樣算呀。啊，到𠊎人驕傲，啊，到𠊎愛感嘆。 啊，𠊎切毋對啊。啊，哥結了婚吂啦？ 這東西毋係講，𠊎係講來結婚啊，算毋識路路，𠊎就用个火車去載啊，載毋著，係來算啊，哈，tapi𠊎毋需要算啊，哈。啊，你𠊎跟講佢聽，到尾𠊎會毋要結婚，到尾𠊎親會毋夠，每一隻人啊，都有人愛啊，缺食，沒有缺嘴、肥嘴、跛腳、肥頸，tetap還有人愛kan？啊，到窮，啊，到窮，啊，看清你自家，mengubah若个sifat。係無？Kalau若sifat你無能mengubahkan，啊，kalau若婚姻个全部不愛苦人來，別人尋你啊，樣人家是會毋要，第一愛有高知。高知utama，高知啊，口中高知，心中感情為親， 哥哥， 同情一切。 你愛結婚無啊？ 你會問𠊎愛結婚無啊？ 𠊎你結婚，大概， 哈？你會恁敢tembak𠊎？𠊎都毋知你哪位啊？哎，我哪會啊？定你做到啊？哦，你點解會夾到𠊎買年金？你講好个先哪裡哈？𠊎都毋識看年金啊。 Soalnya𠊎 biasa sih𠊎看你咯，𠊎看你live。Terus 𠊎識，你識去𠊎屋下。 𠊎頭那海喂，去你屋下，你屋下喂。 講𠊎八個先啊哈，你識去，恁久。 你八個先在啊喂？ 有，Hello？有6年零个生死哦。 你屋在啊喂？𠊎見到打，你看𠊎問到先啊。Hello？你屋在啊喂？咩哩？你講講啊，會點啊，對啦。你屋在啊喂？𠊎係想啊喂 𠊎困電啊，𠊎困電，𠊎困電，𠊎困電。 困電，你八個先。𠊎想𠊎毋識去坤甸有人過身个。佢看到菜白个無？該條工無？ 有6年零哦，udah 6年零，有6年。 係講菜白帶𠊎去个無？係講啊，該杜龍湖个無？毋係杜龍湖啊，係吧，係吧。係吧？ 係吧，係吧，係吧，係吧。 哦，你樣𠊎樣想到。Sekitar大概哈，講𠊎樣好講落海啊。大概係𠊎有去過，memang𠊎該坤甸有人過身，cuma𠊎該毋知佢買啥。哦，jadi你就講位置。 𠊎就，係吧，係吧，係吧。𠊎就看到你啊。 Jadi你有同𠊎講過話無呐？你也到尾你會講，恁敢講愛𠊎啊，樣形愛你知𠊎，你那麼你無？Kawan dia ada 無？𠊎知，𠊎知，所以 ngam ngam chok chok，婚姻樣定著，ngam，哦係，ngam ngam chok chok，婚姻樣定著，你聽下啦，ngam ngam拜拜，婚姻各人个。啊，這還無婚姻各人个。有不明ngam ngam拜拜婚姻各人个，這是有個故事話咧，可以講有得。 無，無。 Jadi， 無，定，無，無。 毋係啊，你係media sosial，係WA啊，你都毋會敢講，恁愛𠊎啊，樣𠊎去問清楚來買原因。你敢敢講誒？你係上來講你个話，佢都使去聽到个話。啊，你反講分佢儕聽，真實个無啊，𠊎意思啊。咩咧？看到你佢係小生話吧啦。啊，佢切有意思對你吧，師傅。Memang每隻人都有意思對，著無salah。啊，tapi𠊎今日問清楚來，𠊎今無拿啦阿多。誒，做麼會跳跳牆呢？Hello？咩个啊？你同𠊎開，你同𠊎開聲講个，𠊎去聽人家聲个。咩个？Kalau你笑笑咧，啊，你就毋會講了，啊，你慢慢心肝肚會放恁樣呀。OK？ 多拜，多拜。 買原因啊，你會愛到𠊎啊，樣个啊，你敢毋知𠊎人兩萬年時，係啊，網友同𠊎錯過了過，你馬上講愛𠊎。 有心肝肚。 啊，jadi這你愛一隻人，這係講你个婚姻這一定都會走，你分明咯？啊，tapi老實講， 𠊎真係看你咧，𠊎真係看到你。 哦。Tapi𠊎心肝這對你兜五人這已經這死了啊，恁難話，得一隻感情真裝个，𠊎同你講。第兩班人這，𠊎對這五人這，會有一隻開心个樣，𠊎就恁難，恁難過啊。 哦，jadi樣講到，樣係啊。 啊，因為𠊎這，𠊎nggak percaya diri sendiri, bukan tidak percaya sama kamu，𠊎相信你啊，tapi𠊎毋相信𠊎自家，你分明咯？Hello，你開聲个。開聲个。 𠊎係在往擺个時節，你定判掃把哈。 啊，該你無來講了。 該真正个啦。 哦，該你無來講，你毋需要來你講。啊，因為該𠊎過去， 該𠊎敢harus 想了。Kalau你愛harus知secara pribadi，自家無你 敢harus知道，係𠊎感動个啊。 哦，𠊎可以講你聽，tapi𠊎毋會message你了啊。𠊎个masa lalu這𠊎毋會message你講了，𠊎udah melupakan了啊，𠊎anggap itu tidak ada。Gitu loh。明白啦？你可以講愛𠊎啊，tapi𠊎个masa lalu這無來ungkit了啊，𠊎anggap tidak ada。 無，無，無，𠊎走，無，無，無，𠊎定下啦。 哦，你好，無事个。做麼會定下？麼意思？哎喲，不行，不行。Nah, kalau你愛下，你乜下了呀，啊，你乜慢慢想个了呀，毋會做麼个。OK， 好啦，好啦。 𠊎接你下了。 哎呀，哎呀，𠊎毋生哦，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 毋生。𠊎做麼个驚，該𠊎判手把你啊。該你直接判咯，該講講𠊎判。 Kalau dia tidak on cam, berarti dia pengkhianat. Kami udah講了啊。你記了你師傅。Kami你udah講了啊。啊。啊？講頭那歇啊？𠊎講你聽啊，𠊎無麼个相信𠊎自家了啊，kawan。啊。哎，他就會痛啊，對吧，對吧？哦。David。David mau naik, oke, silakan. 𠊎去同。有menyakitkan啊，若班kawan，你這下無人生哇？Ya. Ujung-ujung menyakitkan kan? Itulah jangan percaya. 毋使講哈。應該用个也不曉哈。對。Bagaimana用个？阿妹，你吂交老公啊？Tapi你莫講自己會阿妹。對啊。欸。欸，放啊，毋曉吼，哎喲，啊，難落。欸。欸。這camera會放到了吼。OK。你這人生愛就會心頭毋定。毋係你係講心頭毋定，你就吂好來啊？係咪按那買咩哩啊？啊，你心頭毋定，你食杯水啦，那你這食定來先。啊，那你食定來啊，毋會做麼个。潤心愛爽，OK，𠊎接這潤心呀。Terima kasih malam ini menghibur teman-teman kita ya. Ano潤心愛爽呀，潤心silakan。今日有1900加，1900啊。啊，OK，爽欸。天線無麼个妥當啊，上面那也無麼个哦。可能係天線還無。這不然啊，啥愛上來講話，愛cerita boleh啊，silakan。無上來小小搞搞啊。這潤心愛爽爽啊，會過的。無笑你敢敢？啊，你penggemar係恁多啊，你講話係愛好好呀。講話愛好好，講話莫亂來，OK？佢爸個性𠊎係也無佢講啊。Tapi𠊎一下想啊，IQ會得到啊。因為𠊎記才个恁好。啊？𠊎才8個歲， 𠊎還在拜朋友，像𠊎个朋友个個性，啊，該𠊎都用好，啊，該慢慢人個性，tapi𠊎毋記得个人係哪儕，啊，這個𠊎想到。Ya kan？Tapi咧，你講你還講妹仔講愛𠊎啊，仰般咧？你做你愛哇，tapi𠊎咧，tetap𠊎毋相信𠊎自家。啊？啊，你講𠊎毋相信你啊？你覺得？你等你做你講你愛，tapi你還想下轉啊？𠊎自家，𠊎毋相信𠊎自家。該兜哦，實力天賦，該講愛𠊎你恁多个彎。寄信來，打電來，sampai𠊎，𠊎講𠊎對毋住，𠊎毋相信𠊎自家。因為𠊎有得gagal了得。𠊎做人了做到gagal了啊，𠊎想𠊎無意思啊。Apalagi你𠊎會一家庭个呢，𠊎就無意思啊。到𠊎gagal个人呢，𠊎翻ulang dari nol啊。𠊎就無意思啊。Makanya ya，𠊎 ya secara menolak itu kan tersinggung manusia. Malam師傅，𠊎牙水，OK，OK。啊，𠊎這毋相信𠊎自家，過者，今日都來頭那現，𠊎像𠊎自家，𠊎像過日樣，𠊎像𠊎老，kalau𠊎無賺到錢，𠊎目珠濕濕，𠊎行去孤老院。啊，拜飯个孤老院愛領無哈？濟公廟愛領無？Kalau𠊎兄弟姊妹毋愛𠊎，𠊎敢多兄弟姊妹？𠊎兄弟姊妹就七八兄弟，八兄弟，七兄弟，講我salah，八兄弟。𠊎有七兄弟，𠊎行下有老弟，𠊎最細老弟20零歲。根本𠊎在生之時，𠊎對𠊎个兄弟姊妹，𠊎像𠊎兄弟姊妹無講一聲對𠊎死。毋可能啊，𠊎像𠊎分佢食𠊎孤老院呢，因為𠊎个家人無落孤老院啊。啊，𠊎就講到毋可能啊，𠊎做兄弟，佢只毋會領受𠊎，毋可能佢都毋會領受𠊎啊。係啊。Tapi根本𠊎無對𠊎个老兄弟姊妹咧，毋識牙咯。毋識講得失，因為𠊎兄弟團圓啊啦。兄弟和合土變金，家庭和合萬事興。兄弟係和合，永久自家兄弟。吂講過別人曉對你好，kalau自家無對自家兄弟好。啊，最重要自家兄弟愛好。好好壞壞自家兄弟。好好壞壞自家兄弟姊妹，莫奈得失。自家會苦到，會愛食三餐飯，會可能佢分自家食，呀。啊，𠊎兄弟姊妹恁多，你只照苦難哦，啊，去該間屋，啊，該間屋苦難哦，去該間屋，啊，八九隻你苦啊，該苦啊，過日喎。啊，故所以你話買交老婆，你還想好好了解啊。嘛，慢慢講咯，無咩樣。Masih di masa apa Indo sekarang? Macam mana ya? Biasa. Hello，上來無一隻曉講話啊，無把握啊。你都無把握，無種个小李啊。對啊。你都會同𠊎講真正个話咧，無把握，無上，小李，小李，小李。OK？有類人有鐳人𠊎係看若阿公啊。百個啥？Level。Level 12，講話無亂來啊，阿叔。 Hello，哥。 你看有開game嗎？沒有。 你可以送來啊，哥。 你有開game嗎？我嘅。上來，第一愛曉開game。第二，𠊎都毋知你買啥，OK？有點鳥啦。小組做工啊，朋友。啊，下去無幫來去啊。你今晡日去阿妹曉啦。我塞佢來。但係你頭先我見你等過你上到買單呢？買看好。OK，大家，我有事咯。無拜拜，我講，我有事了呀。OK，拜拜。